Constant, we are having electric induction furnace. So this is the actual induction takes place. So before knowing the working principle, first of all, we have to know about the induction furnace importance, right? It's a furnace which is mainly principle is the working principle is the operating position is upon the electrical induction. The induction furnace is an electrical furnace. Basically, all of you have to know about this. It's an induction furnace is an electrical furnace in which the heat is applied by induction heating of metal, right? So the metal may be heated by the induction. Induction means nothing but an electrical charge has been used to heat the metal. So that is the main working principle, right? So why we are calling it as induction is, but according to the uses of this charge. So the name is also transferred it as an electro, so this is an electromagnetic, so this is an electro induction furnace, right? So electrical induction furnace, the main principle is the heat may be produced by using electrical charge, right? Induction furnace capacities, generally the induction furnace capacities ranges from less than 1 kg to 100 tons, right? And are used to melt iron and steel, copper, aluminium, and precious metal. So that is our main topic which we have to discuss in our this class, right? The advantage for this induction furnace is a clean, energy efficient and well controllable melting process compared to most other means of metal melting, right? So in our modern foundries, the type of furnace and now also more iron foundries are replacing cupolas with induction furnaces to melt cast iron. The former much dust and other pollutants is also possible. So no arc or combustion is used here. So that is the main advantage. The temperature of the material is no higher than required to melt it. This can prevent loss of valuable alloying elements, right? So manaki క్లియర్ గా చెప్పాలి అంటే కిపలో ఫర్నెస్ వచ్చేప్పటికి మీకు ఎంత కాదనుకున్నా కొంత స్మోక్ అని కానీ కొంత డస్ట్ పార్టికల్స్ కానీ ఇవన్నీ రైజ్ అవుతున్నాను. వేర్ యాజ్ దిస్ ఎలక్ట్రికల్ ఇండక్షన్ ఫర్నెస్ వచ్చేప్పటికి నో నీడ్ అవన్నీ ఏమీ ఉండవు. డైరెక్ట్లీ వీ కెన్ మెల్ట్ ద మెల్ట్ అవర్ క్యాస్ట్ ఐరన్. ఓకే, సో ప్రెసెంట్ మోడర్న్ ఫౌండరీస్లో కనిపిస్తాయమ్మా మీకు ఫర్నెస్లు అన్ని కూడా. ఇన్ అవర్ మోడర్న్ ఫర్నెసెస్ సారీ మోడర్న్ ఫౌండరీస్ cupola furnaces has been replaced with induction furnaces. వాటి ప్లేస్ లో cupola ఫర్నెస్ ప్లేస్ లో ఇండక్షన్ ఫర్నెస్ ఎక్కువ యూజ్ చేస్తున్నారు. సో నో నీడ్ టు హ్యావ్ ఎనీ కోక్ ఆర్ అలా ఫ్యూయల్ కానీ ఏమి యూజ్ చేయనప్పుడు మనకి ఏంటంటే ఆటోమేటిక్గా డస్ట్ పార్టికల్స్ కానీ ఏమి బయటికి రావు, ఎమిట్ అవ్వవు. ఎమిషన్ అంటాం కదా, బయటికి వెళ్ళే వాటిని ఎమిషన్ అంటాము. సో అలాంటి డర్టీ పార్టికల్స్ ఏమి రాకుండా వెరీ నీట్ హ్యాండ్లింగ్ అనేది మనకి ఎక్కడ వస్తుందంటే ఇండక్షన్ ఫర్నెస్ లో వస్తుంది. సో ఇందులో ఏంటంటే నో ఆర్క్ ఆర్ కంబషన్ ఏమి ఉండదు, అంతే కదా. నో ఆర్క్ ఆర్ కంబషన్, కంబషన్ మీన్స్ వెన్ ఎవర్ వీఆర్ యాడింగ్ కోక్ దెన్ వీ విల్ గెట్ ది డస్ట్ పార్టికల్స్. వేర్ యాజ్ వీఆర్ జస్ట్ యూజింగ్ డైరెక్ట్లీ ద ఎలక్ట్రికల్ చార్జ్ దెన్ దెర్ ఈస్ నో డస్ట్ పార్టికల్స్ అండ్ నో ఎమిషన్ ఆఫ్ ఫార్మర్ సల్ఫర్ కంటెంట్ ఆర్ వాట్ ఎవర్ ఎల్స్. దెర్ ఫోర్ ద టెంపరేచర్ ఆఫ్ ద మెటీరియల్ ఈస్ నో హైయర్ దాన్ రిక్వైర్డ్ టు మెల్ట్ ఇట్, రైట్? దిస్ క్యాన్ బి ప్రివెంట్ ఏమవుతుందంటే వాల్యుబుల్ అంటే మీకు మెటీరియల్లో కొంత అలాయింగ్ ఎలిమెంట్స్ అనేవి ఉంటాయని చెప్పాను కదా నేను. సో ఆ అలాయింగ్ ఎలిమెంట్స్ అన్ని కూడాను మీకు ఏమి డిస్టర్బ్ అవ్వకుండా అవి అలాగే ఉంటాయి. అంటే కొన్ని మీరు ఎప్పుడైతే బర్నింగ్ అంటే ఎప్పుడైతే మీకు ఇక్కడ మెల్టింగ్ పొజిషన్ జరుగుతుందో ఈ స్ప్లాటర్స్ తో పాటు అంటే ఈ డస్ట్ పార్టికల్స్ తో పాటు పైకి ఇలా లెంగుతూ ఉంటాయి, కొన్ని సల్ఫర్ కంటెంట్ కూడా బయటకు వస్తూ ఉంటాయి. సో వాటన్నిటితో పాటు కొన్ని అలాయింగ్ ఎలిమెంట్స్ కూడా బయటకు పోతూ ఉంటాయి నా ఇట్ విల్ రిమూవ్డ్. Therefore, ఇలాంటివి ఏమి లేకుండా ఉండాలంటే ఇట్స్ అ వెరీ గుడ్ థింగ్, రైట్? సో జస్ట్ వెయిట్ ఎ మినిట్.
Right. So, an induction furnace. Coming to the topic, an induction furnace consists of a non-conductive crucible holding charge. So, here you are observing an electromagnetic induction. Right. So, this is the Zole heating. So, this may be subclassified into two types. So, one is electromagnetic induction and the second one is Zole heating. So, these are the main classifications. So, coming to the induction furnace. So, this is the induction furnace. So, the operating, what is the main operating principle? We already know about thing. So, we will go for construction. Let us go for construction. Right. All of you see the diagram of this one. An induction furnace consists of a non-conductive crucible holding the charge of metal to be melted. So here you can observe it. Right. So crucible handling the charge. And the charge means charging of metal. And the metal need to pour some. I will annotate. So here you can observe this is the non-conductive crucible holding. And దానిలో మనం మెటల్ ని ఛార్జ్ చేస్తున్నాం అంటే మెటల్ ని మెల్ట్ చేయడం కోసం అందులో ఏదైతే మనం మెల్ట్ చేయాలనుకుంటామో ఆ మెటల్ ని అందులోకి పోర్ చేస్తాం రైట్ సో సరౌండెడ్ బై ఎ కాయిల్ సో ఇక్కడ మీకు అబ్జర్వ్ చేయండిమా హియర్ యు కెన్ అబ్జర్వ్ దిస్ ఇస్ అంటే దీనికి చుట్టూ తంతా కూడా ఏమవుతుంది ఇట్ ఈస్ ఆల్ సరౌండెడ్ విత్ ఏ కాయిల్ ఆఫ్ కాపర్ వైర్ సో అదంతా కూడాను చుట్టూత కూడా కాపర్ వైర్ అనేది దాని చుట్టూ తల్లగా చుట్టేసి ఉంటుంది దాన్ని సరౌండెడ్ బై ఎ కాయిల్ అంటాము రైట్ ఎ పవర్ఫుల్ ఆల్టర్నేటింగ్ కరెంట్ ఫ్లోస్ త్రూ ద వైర్ దేర్ ఫోర్ కాయిల్ క్రియేట్స్ ఎ ర్యాపిడ్లీ రివర్సింగ్ మ్యాగ్నెటిక్ ఫీల్డ్ సో వీఆర్ గోయింగ్ ఫర్ ఎ మ్యాగ్నెటిక్ ఆర్ ఎయిదర్ ఎట్లయినా చూసుకుంటున్నాను ఒకటి ఇదిగోండి మౌత్ ఆఫ్ ద ఫర్నెస్ హియర్ యూ కెన్ అబ్జర్వ్ దిస్ ఈస్ ద మౌత్ ఆఫ్ ద ఫర్నెస్ సో దిస్ ఈస్ ద ఇండక్టర్ రైట్ So, whereas the coil creates a rapidly reversing magnetic field, it penetrates the metal, right? The magnetic field induces eddy currents. So, a current anedi eppudaithe produce chestundo, circular electric current inside the metal. From metal ki metal anedi ekkada undi a circular ga unna a chuttu unna inductor coils ki lokal vaipu metal anedi undi. Ante kada. సో రైట్ ఇన్సైడ్ ద మెటల్ బై ఎలక్ట్రోమాగ్నెటిక్ ఇండక్షన్ సో ఇలాగ మనకి ఎలక్ట్రిక్ ఫీల్డ్ అప్లై చేస్తూ మనము మ్యాగ్నెటిక్ ఫీల్డ్ ని ద్వారా ఎడ్డీ కరెంట్ అనేది ప్రొడ్యూస్ చేస్తూ అవర్ మెటల్ మే బి మెల్టెడ్ సో రైట్ ద ఎడ్డీ కరెంట్ ఫ్లోయింగ్ త్రూ ద ఎలక్ట్రికల్ రెసిస్టెన్స్ ఆఫ్ ద బల్క్ మెటల్ హీట్ ఇట్ బై జోల్ హీటింగ్ సో దీస్ ఆర్ ఆల్ ద ఇంటర్ రిలేటెడ్ ఓకే దీస్ ఆర్ ఆల్ ద ఇంటర్ ఒకదానికి ఒకటి కనెక్ట్ అయిపోయి ఉంటాయి నాన్న సో అందుకని వీటిని ఏ ప్రిన్సిపల్ మీద బేస్ చేసుకుంది అనే దానికి ఒకటి ఎలక్ట్రోమాగ్నెటిక్ ఇంకొకటి వచ్చేపాటికి జోల్ హీటింగ్ సో రెండు కలిపితే వీఆర్ గెటింగ్ ద టోటల్ ఇండక్షన్ ఫర్నెస్ ఓకే రైట్ సో ద ఎడ్డీ కరెంట్ ఫ్లోయింగ్ త్రూ ద ఎలక్ట్రిక్ రెసిస్టెన్స్ ఆఫ్ ద బల్క్ మెటల్ హీట్ ఇట్ బై ద జోల్ హీటింగ్ సో ఇట్ ఈస్ వన్ ఆఫ్ ద ప్రిన్సిపల్ సో హియర్ వీఆర్ హ్యావింగ్ So this is the Zole. This is the Zole heating. అంటే మీకు ఇది జనరల్ గా వాటర్ హీటర్స్ కింద యూజ్ చేస్తా ఉన్నాను సో అక్కడ ఏదైతే ప్రిన్సిపల్ వాడతామో ఇక్కడ కూడా అంతేనా సో దిస్ ఇస్ ద ఎలక్ట్రోమాగ్నెటిక్ ఇండక్షన్ సో మ్యాగ్నెటిక్ ఫీల్డ్ అనేది ఆటోమేటిక్ గా జనరేట్ అవుతుంది సో మెయిన్లీ దిస్ ఇస్ ద ఇండక్షన్ ఫర్నెస్ The ferromagnetic materials like iron, the material may also be heated by magnetic hysteresis, the reversal of the molecular magnetic dipoles in the metal, right? Once melted, the eddy current cause vigorous stirring of the metal. And once melt aindi ante immediately adhe emavutundi stir chestu untundi. Magnetic field anta kuda metal ni lopala stirring ane jarugutu untundi. Automatic ga emavutundi? స్టిరింగ్ అనేది జరిగేప్పటికీ ఎష్యూరింగ్ గుడ్ మిక్సింగ్ రైట్ అండ్ వన్ ఆఫ్ ద మెయిన్ అడ్వాంటేజ్ ఫర్ దిస్ ఇండక్షన్ ఫర్నెస్ ఇండక్షన్ హీటింగ్ ఈజ్ దట్ హీట్ ఈస్ జనరేటెడ్ విత్ ఇన్ ద ఫర్నెస్ ఛార్జ్ ఇట్ సెల్ఫ్ రాదర్ దాన్ అప్లైడ్ బై ఎ బర్నింగ్ ఫ్యూయల్ ఆర్ అదర్ ఎక్స్టర్నల్ గ్యాస్ హీట్ సోర్స్ విచ్ కెన్ బి ఇంపార్టెంట్ ఇన్ అప్లికేషన్ వేర్ కంటామినేషన్ ఈజ్ అన్ ఇష్యూ అంతే కదా
పొల్యూషన్ అనేది లేకుండా టోటల్ ఛార్జ్ అనేది ఇట్ సెల్ఫ్ లోపల వైపునే మెల్ట్ అవుతుంది, బయట వైపుకి మీకు ఏమీ డస్ట్ పార్టికల్స్ అనేవి ఏమీ రావు. ద హీట్ ఈ జనరేటెడ్ వితిన్ ద ఫర్నెస్, వితిన్ ద ఫర్నెస్ దెన్ అప్లైడ్ బై ద బర్నింగ్ ఫ్యూయల్. అంటే బర్నింగ్ ఆఫ్ ఫ్యూయల్ కానీ ఏం అవసరం, ఎక్స్టర్నల్ సోర్స్ ఏమీ లేకుండానే డైరెక్ట్లీ ఇట్ ఈస్ మెల్టెడ్. రైట్. ద ఆపరేటింగ్ ఫ్రీక్వెన్సీస్ రేంజ్ ఫ్రమ్ 50 to 60 hertz or the maximum capacity. So the minimum capacity is 50 to 60 and the maximum capacity is 400 kilohertz. So that is the maximum operating condition, operating frequency, right? Usually depending on the material being melted. The capacity, the volume, here coming to the capacity, that means the volume of the furnace, the melting speed is required. Generally the smaller the volume of the melt, the higher the frequency of the furnace used. This is due to skin depth, which is a measure of the distance an alternating current can penetrate beneath the surface of a conductor, right? For the same conductivity, the higher frequencies has a shallow skin depth, that is less penetration into the melt. Therefore lower frequencies can generating stirring or turbulence in the metal, right? A preheated 1 ton furnace melting iron can melt cold charge to tapping readiness within hour. Power supplies ranges from 10 kilowatts to 42 megawatts. So the power supply, all of you just note down the key points. The power supply for this one is 10 kilowatts to 42 megawatts, and the frequency is 50 hertz to 60 hertz, that is the minimum frequency, whereas the maximum frequency for this induction furnace is 400 kilohertz. And the melt ante melting how many kgs or tonnage, how much metal it has been melted is 20 kgs to 65 tons of metal may be melted in this furnace. So that is the key point, all of you note it down. We can melt a minimum quantity of 20 kgs and a maximum quantity of 65 tons of metal in this furnace, right? So an operating induction furnace usually emits a hum or whine. అంటే ఏంటంటే నాట్ ఎట్ ఆల్ WINE, ఐఎమ్ సేయింగ్ అబౌట్ ద WHINE. దట్ మీన్స్ ఎలాగంటే డ్యూ టు ద ఫ్లక్చుయేషన్ ఆఫ్ మ్యాగ్నెటిక్ ఫోర్సెస్, ఈ మ్యాగ్నెటో రెస్ట్రిక్షన్ అంటే ఏంటంటే అది జస్ట్ ఊగుతుంది స్టేట్, రైట్? ఎన్ ఆపరేటింగ్ కండిషన్ ఫర్నెస్ యూజువల్లీ ఎమిట్స్, ఏమవుతుంది అంటే జస్ట్ బయట ఎమిట్స్ ఆల్ ఆఫ్ యూ ప్లీజ్ మ్యూట్ యువర్ సెల్ఫ్, రైట్? ఎమిట్స్ ఎ హమ్ ఆర్ వైన్, WHINE, అంటే జస్ట్ అలా కదులుతుంది అన్నమాట. అంతవరకే గానీ నో డస్ట్ పార్టికల్స్ హ్యాస్ బీన్ రైజ్ ఎమిటెడ్ త్రూ దిస్ ఫర్నెస్, రైట్? సో ఎందుకు ఈ హమ్ హమ్ అనేది ఎమిట్ అవుతుంది అంటే డ్యూ టు ద ఫ్లక్చుయేషన్ ఆఫ్ మ్యాగ్నెటిక్ ఫోర్సెస్, లోపల ఫ్లక్చువేట్ అవుతా ఉంటుంది మ్యాగ్నెటిక్ ఫోర్సెస్ అనేది అప్ అండ్ డౌన్స్ వచ్చినప్పుడు ఆ హమ్ అనేది కొంత ఎమిట్ అవుతుంది, రైట్? ద పిచ్ ఆఫ్ విచ్ కెన్ బి యూజ్డ్ బై ఆపరేటర్స్ టు ఐడెంటిఫై whether the furnace is operating correctly or at what power level, ante kada what power a power degira enta id avutund anedi we can easily identify, right? Coming to the, so these are all the types of induction furnaces. So first one is a coreless induction furnace, right? So this is a channel induction furnace. So these are all the advantages and disadvantages. So coming to the advantages, we are having so many advantages as compared to other furnaces. So first one is higher yield. First one is higher yield, whereas the second one is faster startup, and third one is flexibility, and next one is natural stirring. Ante kada emi manam em equipment anedi vaadakanda we can easily easily stirring our metal, whatever else the metal is melted, in a homogeneous condition. Ante equal ga mottham anta equal ga okate frequency toti okate temperature okate
మెటల్ మొత్తం కింద నుంచి పై వరకు కూడా ఆ ఛార్జ్ ఏదైతే అప్లై చేసామో అంతా కూడా ఈక్వల్ గా షేర్ అయ్యేలాగా మనకి ఫ్లెక్సిబిలిటీ అనేది ఉంటుంది. నెక్స్ట్ వన్ ఈజ్ క్లీనర్ మెల్టింగ్. సో రైట్, నెక్స్ట్ మీకు అది కూడా చెప్పాను నేను, చెప్పలో ఫర్నెస్ ప్లేస్ లో ప్రెసెంట్ మోడర్న్ ఇండస్ట్రీస్ వాళ్ళందరూ కూడాను దే ఆర్ యాడింగ్ ద ఇండక్షన్ ఫర్నెస్ బికాస్ ఆఫ్ ఇట్ ఈస్ హ్యావింగ్ ఎ ఫ్లెక్సిబిలిటీ ఆఫ్ క్లీన్ మెల్టింగ్. అంటే నో డస్ట్ పార్టికల్స్ హ్యాస్ బిన్ రైజ్డ్ బై యూజింగ్ దిస్ బికాస్ ఇట్ డిడెంట్ యాడింగ్ ఎనీ charge, I mean we didn't add any combustion, we didn't take any combustion because we are not adding any coke or coal, whatever else, fuel is not adding, therefore we are getting a clean melting. Right, next, compact installation. So you can install it very easily, very small thing, and reduced refractory and better working environment. Whenever the reducing of the emissions, different emissions, there must be a good working environment, otherwise there must be some inallergies is also possible for the workers. Ante kada dan nunchi emit avutunnappudu generally ga meer foundries lo chusukondana aa solid liquid metal pour chestunnappudu there may be splatters has been coming and it may be adhered to the skin of that workers, therefore they are suffering with some skin allergies or suffering with some nausea or different breathing problems because of different it's all an pollution coming to it's an pollution environment pollution. So a better working environment we are giving using this giving to the workers using this induction furnace. So energy is also conservation. So energy in this a range of chepan kada meek nenu 55% okay idi discuss chey chudanam overall efficiency. So this is one of the key points. The overall efficiency of the induction furnace is 55 to 75%. So right, better than combustion process. So all these things we are having some disadvantages also. So refining in induction furnace is not as intensive or effective as an electric arc furnace. So EAF, electric arc furnace, means nothing but EAF. So that is one of the disadvantage. And whereas the second one is the life of refractory lining is low as compared to EAF. And next one is the removal of S&P is limited. So selection of charge with less impurity is required. So charge anedi chala impurity ga unnappudu dan nunchi manam emi teelem emi sand particles gaani ledante dust gaani S&P means total whatever else we are calling it as emissions. So sodium sulfur gaani contents ante manaki requirement leni veyaithe unni avanni kuda teelem. Once metal charge ayindi ante directly it is melted with the inclusion of impurity, whereas other electric induction furnace vache patiki electric arc furnace EAF lo vache patiki the impurities may be బయటకు వచ్చేస్తాయి, ఇంప్యూరిటీస్ అనేవి లేకుండా క్లీన్. యాజ్ కంపేర్డ్ టు దిస్ వీఆర్ హ్యావింగ్ వన్ డిసడ్వాంటేజ్. సో రైట్, నౌ వీ విల్ మూవ్ ఫర్ నెక్స్ట్ టాపిక్, దట్ ఈస్ ఇంట్రడక్షన్ టు సోలిడిఫికేషన్ అండ్ క్యాస్టింగ్. రైట్, అప్ టు రైట్ నౌ వీ హ్యావ్ బీన్ డిస్కస్డ్ అబౌట్ డిఫరెంట్ okay, up to right now we have been discussed different
have been discussed in our earlier topic. So casting is one of the major manufacturing processes for making metallic components with desired shape and bulk solid metallic materials with regular shape, and it starts with metallic liquid so one more time I will say what about the casting, what is the definition of the casting is. Casting is one of the major manufacturing process for metallic components with desired shape and bulk metallic materials with different shapes, and it is starts with metallic. So I will share the examples of the applications of the casting. So just wait. So this is the all of you just to see the line diagram of the casting. Here you are having the line diagram. The metal has been poured in this pouring cup, and the screw which is having a taper angle of 1 to 3 degrees, and the parting line, it is the line in between the cope and drag, and the gating system will provide the molten metal to the cavity, and the riser, it will rise whenever the cavity is filled with molten metal, and the core, it will provide a hollow portion to the casting, whereas core prints are the supports that the core to withstand at a proper position. And next, flash, these are the flash molding flash means togetherly melted with the dowel pins. And so here you can observe the total diagram here, and this is the principle of solidification, the application here. These are all the applications. So first one is on screen we are sharing car wheels, ante meek generally the car wheels gaani ఇంజన్ హెడ్స్ కానీ ఇంజన్ బ్లాక్స్ కానీ ఇవన్నీ కూడా మీకు నోట్తో చెప్పడం కంటే కూడా డయాగ్రామ్ చూస్తే ఓకే ఇవన్నీ కూడా క్యాస్టింగ్ నుంచి వచ్చినాయి అన్న విషయం మీకు అర్థమవుతుందని చూపిస్తున్నాను. అర్థమవుతుందా? సో ఫస్ట్ వన్ ఈజ్ సో చూడండి కార్ వీల్స్, రైట్? సో నెక్స్ట్ వన్, సో దిస్ ఈజ్ కార్ వీల్స్ అండ్ దిస్ ఈజ్ ఇంజిన్ హెడ్, అండ్ నెక్స్ట్ వన్ ఈజ్ మీకు ఆన్ స్క్రీన్ మీద షేర్ అవుతుంది చూడండి. ఇన్ఫో 3 డిఫరెంట్ కేటగిరీస్ వి ఆర్ షేరింగ్ హియర్. సో ఆల్ దీస్ థింగ్స్ ఆర్ మ్యానుఫ్యాక్చర్డ్ యూజింగ్ కాస్టింగ్, రైట్? అండ్ దిస్ ఈజ్ ద కంటిన్యూస్ కాస్టింగ్ ప్రాసెస్ ఫర్ మేకింగ్ స్టీల్ ఆర్ అల్యూమినియం స్లాబ్స్, బిల్లెట్స్ అండ్ స్ట్రిప్, అంటే కంటిన్యూస్గా, అంటే ఎలాగా అంటే పైనుంచి అలా మెటల్ పోర్ చేస్తా ఉంటే ఇమీడియట్లీ ఇట్ మే బి కమింగ్ అవుట్. దేర్ ఫోర్ అలాగ కొంచెం ఏమవుతుంది చూడండి. ఇక్కడ యూ కెన్ అబ్జర్వ్ ద టోటల్ డయాగ్రామ్ హియర్. వెన్ ఎవర్ ద మోల్టన్ మెటల్ ఈస్ పోర్డ్ హియర్ ఇట్స్ అ కంటిన్యూస్ ప్రాసెస్. సో ద మెటల్ మే బి ఎంటర్డ్ డైరెక్ట్లీ ఇన్ టు ద క్యావిటీ, రైట్? సో క్యావిటీలోకి ఎంటర్ అవుతాం, వెంటనే అదేమవుతుంది పైనుంచి వచ్చే లోడ్కి ఏమవుతుంది స్లోగా అవర్ బిల్లెట్స్ మే బి కలెక్టెడ్ హియర్. అంటే చిన్న చిన్నవి వెరీ స్మాల్ పార్ట్స్ హ్యాస్ బీన్ మ్యానుఫ్యాక్చర్డ్ యూజింగ్ దిస్ కంటిన్యూస్ ప్రాసెస్, రైట్? సో ఇలాగ వీ చూసుకుంటా ఉంటాం. వీఆర్ హ్యావింగ్ సో మెనీ ప్రాసెస్. సో దిస్ ఈస్ ద డిఫరెంట్ బ్రాంజ్ ఎఫెక్ట్, బ్రాంజ్ ఎఫెక్ట్ మేడ్ యూజ్డ్ బై హ్యూమన్ సొసైటీ 1000 అని అంటున్నాడు. ఇందులో చూసుకోండి ఒకసారి అన్ని కూడా బ్రాంజ్ చేశాడు. కాస్టింగ్ లో కూడా బ్రాంజ్ ని యూజ్ చేసి కాస్టింగ్ చేసి ఇవన్నీ కూడా మనం జనరల్ గా చూస్తూ ఉంటాం.
ఇవన్నీ ఎగ్జిబిషన్స్ లో వాటిల్లో కూడా పెట్టుంటారు. అవి చాలా బరువు ఉంటాయి. అవన్నీ కూడా క్యాస్టింగ్స్ తో చేసినమ్మా. ఒకప్పుడు ఇవన్నీ కూడాను క్యాస్టింగ్స్ తో చేసి వచ్చేవి. రైట్. సో ఇట్లా చూస్తా ఉంటే వి ఆర్ హావింగ్ డిఫరెంట్ డిఫరెంట్ క్యాస్టింగ్ ప్రొసీజర్స్. రైట్. సో ఇప్పుడు క్యాస్టింగ్ లో కూడా చాలా ప్రొసీజర్స్ స్టార్ట్ అయిపోయింది. సో అందులో చూసుకున్నట్లయితే వీఆర్ నౌ మూవింగ్ ద ఇంపార్టెన్స్. వాట్ ఈస్ ద మెయిన్ ఇంపార్టెన్స్? క్యాస్టింగ్ ఫార్మ్స్ ఏ షేప్ ఆఫ్ ఏ కాంపోనెంట్ ఆర్ ఏ పీస్ ఆఫ్ మెటీరియల్ ఫ్రమ్ ఎక్కడి నుంచి వస్తుంది మనకి ఇదంతా కూడాను ఫ్రమ్ ఏ లిక్విడ్. లిక్విడ్ నుంచి గనక మనం చేస్తే దాన్ని మనం ఏమంటున్నాం అంటే క్యాస్టింగ్ అంటున్నాం. లిక్విడ్ మెటల్ నుంచి తయారు చేసుకునే దాన్ని మనం ఏమంటున్నాము క్యాస్టింగ్ అంటున్నాం. సరే. Right. So here we are sharing the total solidification of casting. So the topic what we have to cover here is introduction to solidification, concept of solidification and casting, solidification of pure metals and solidification of alloys and nucleation and growth. So these are the main topics we have to cover in the solidification of metals. Right. So what is the casting? We already know about this thing, and already we have been shared different casting diagrams from the old, from the thousands of years. A bronze material is used for the casting. So what is the main introduction? Coming to the introduction part, here solidification mechanism is essential for preventing defects due to shrinkage. Right? Solidification controls the microstructure of the component material formed during casting. This microstructure is called as solidified microstructure. For shaped components made from casting, as solidified microstructure is generally completely or partly kept in the final product. So the solidified microstructure can control the properties of the product when they use. All of you just mute yourself. Somebody is disturbing us. For a piece of material made from casting, it is solidified microstructure is mostly destroyed by further thermomechanical processing of the material such as rolling, extrusion and forging. Right? In this case, solidified microstructure controls the formability of the cast material. Right? So this is the introduction. So here on screen we are having a metallographic structure consists of grain size, shape and orientation, distributing of alloying elements, underlying crystal structure and its imperfection. So ilanti imperfections vachinappudu manam em chestamo, generally danni machining ki teeskadam, ante kada. At the same time asalu oka casting anedi solidify ayinappudu there must be a liquid contraction. Liquid ga unnappudu kontha dani metal automatic contract avutundi. So that is one of the properties of the metal. Alage solidification contraction, and when the metal is becomes to solid, it will contract to some extent. Therefore some defects may be occurred here also. So coming to the concept, a metal in molten condition possesses high energy. So this is the main important point. And the crystal, as the metal cools, it loses energy to form crystals. So these are all the concepts. So here, so this is the concept. So ee concept anedi already manaki solidification lo em em jarugutundi one by one oka order lo velthundi nanu entadi metal anedi melt avutundi aa time lo daniki em untundi high energy anedi untundi after that whenever it cools aa energy anta kuda loss avutundi after that the heat is more rapid near the mold walls than any other place ante kada ekkuva mold walls daggarlo heat anedi ekkuva pass aan avutundi
అలాగ ఉంటుంది. ఎక్కువ టైం ఎక్కువగా ఎక్కడ నిలబడుతుంది అంటే ఆ మౌల్డింగ్ బాక్సెస్ దగ్గర హై టెంపరేచర్ అనేది ఉంటుంది. దేర్ఫోర్ ఫస్ట్ మెటల్ని క్రిస్టలైజ్ అవుతున్నప్పుడు దాన్ని ఏమంటామంటే ఎక్కడ ఎక్కడ క్రిస్టలైజ్ అవుతుంది అనే దాన్ని ఆ పాయింట్ని మనం ఏమంటాం న్యూక్లియీ అంటాము. సో న్యూక్లియీ ఫార్మ్డ్ అబౌవ్ ద టెన్ టు గ్రో ద సెకండ్ స్టేజ్ అంటే న్యూక్లియీని స్టార్ట్ చేసిన తర్వాత ఆఫ్టర్ దట్ ఏమవుతుంది ఇట్ విల్ ఇట్ ఈస్ స్టార్టింగ్ ఆఫ్ ద సెకండ్ స్టేజ్ ఆఫ్ సొలిడిఫికేషన్ రైట్. ఇది ఆల్రెడీ మనకు అన్ని తెలుసు. ద క్రిస్టల్ గ్రోత్ అక్కర్స్ ఇన్ ఏ డెండ్రైట్ మేనర్ అంతే కదా. క్రిస్టల్స్ అన్ని చిన్న చిన్నగా చిన్న చిన్నగా మీకు ఎలాగంటే క్రిస్టల్ సాల్ట్ క్రిస్టల్స్ ఉంటాయి కదా అలాగ ఫామ్ అవుతాయి. సో ద డెండ్రైట్ గ్రోత్ టేక్ ప్లేస్ బై ద ఎవల్యూషన్ ఆఫ్ స్మాల్ ఆర్మ్స్ ఆన్ ది ఒరిజినల్ బ్రాంచెస్ ఆఫ్ ఇండివిజువల్ డెండ్రైట్ అంతే కదా. స్టార్ట్ అవుతుంది ఆటోమేటిక్ గా బ్రాంచెస్ వైజ్ గా స్ప్రెడ్ అవుతుంది. సో స్లో కూలింగ్ మేక్స్ ద డెండ్రైట్ టు గ్రో లాంగ్ వేర్ యాజ్ ఫాస్ట్ కూలింగ్ కాజెస్ షార్ట్ డెండ్రైట్ గ్రోత్ అంతే కదా. స్లోగా కూల్ అయితే పెద్ద పెద్దగా పెద్ద పెద్ద పార్ట్ పార్ట్స్ కింద డెండ్రైట్స్ అంటాం అమ్మ దాన్ని చిన్న చిన్న ఎలాగంటే మీకు సాల్ట్ క్రిస్టల్ సాల్ట్ చూసారు కదా మీరు అది పెద్ద పెద్దగా ఉంటే కనుక అది ఎలాగంటే స్లోగా కూల్ అవుతున్నట్టు. ఫాస్ట్గా కూల్ అయింది అంటే స్మాల్ పార్టికల్స్ కింద డివైడ్ అయిపోతుందని అంటే జస్ట్ ఇమాజిన్ స్లో కూలింగ్ దగ్గర క్రిస్టల్ సాల్ట్ని ఇమాజిన్ చేసుకోండి. ఫాస్ట్ కూలింగ్ దగ్గర జస్ట్ ఇమాజిన్ ఇట్ సాల్ట్ సాల్ట్కి క్రిస్టల్ సాల్ట్కి రెండింటికి చాలా తేడా ఉంది. సిన్స్ ఎవెన్చువల్లీ డెండ్రైట్ బికమ్ గ్రెయిన్స్ స్లో కూలింగ్ రిజల్ట్ ఇన్ లార్జ్ గ్రెయిన్ స్ట్రక్చర్ అండ్ ఫాస్ట్ కూలింగ్ ఇన్ స్మాల్ గ్రెయిన్ స్ట్రక్చర్ ఇన్ ద సొలిడిఫైడ్ మెటల్. మిమ్మల్ని రేపు క్విజ్లో కూడా అడుగుతాడు వెన్ ఎవర్ వీఆర్ గెటింగ్ ఏ లాంగ్ డెండ్రైట్ వాట్ ఈస్ ద కూలింగ్ ఎఫెక్ట్ స్లో కూలింగ్ అట్లాగా మీకు క్విజ్ లాగా అడుగుతారమ్మ రైట్. సో మీరు ఇలా చూసుకుంటా ఉంటే దీస్ ఆర్ ఆల్ ద కాన్సెప్ట్ మనకు ఆల్రెడీ ఈ కాన్సెప్ట్ అంతా కూడా తెలుసు. చూడండి ఆల్ ఆఫ్ యూ షో హియర్ వీ కెన్ అబ్జర్వ్ ద ఫార్మేషన్ ఆఫ్ డెండ్రైట్స్ దేర్ఫోర్ ఇట్ విల్ గివ్స్ ద క్రిస్టలిన్ స్ట్రక్చర్ రైట్. సో కమింగ్ టు ద సొలిడిఫికేషన్ సో ఫస్ట్ ప్యూర్ మెటల్స్ జనరల్లీ కాపర్ అండ్ అల్యూమినియం. It is having thermal, it is having an excellent thermal and electrical conductivity. So, higher ductility, high melting point, ivanni kuda dani yokka properties, general ga undavalsina properties, deniki pure metal ki, edaina sare, pure metal ki undalsina properties, meeru pure metal daggara em imagine chestuntarante copper and aluminium ni imagine chesukondi, so daniki unde properties enti annattuga gurtupettukondi, high ductility, high melting point, lower yield point and tensile strength, right? And next one is better corrosion resistance. దానికి ఉండాల్సిన ప్యూర్ మెటల్కి ఖచ్చితంగా ఎక్కడైనా మీరు అల్యూమినియంకి కరోజన్ అంటే కరోడెడ్ పార్ట్ ఎప్పుడైనా చూసారు అల్యూమినియంకి తుప్పు పట్టడం అనేది జరగదు యాజ్ కంపేర్ టు అలాయ్స్. ఈవెన్ స్టీల్ ఆల్సో గెటింగ్ సమ్ కరోజన్ అంటే ఇట్ ఈస్ నాట్ ఎ ప్యూర్ స్టీల్ అంతే కదా. ప్యూర్ స్టీల్ అనేది ఎప్పుడు కూడా మీకు ఇట్ ఈస్ నాట్ హ్యావింగ్ ఎనీ కరోడింగ్. సో కరోజన్ అనేది ఎందుకు వస్తుంది అంటే ప్యూర్ కాపర్కి ఒకటి అల్యూమినియంకి మీకు ఎప్పుడు అంటే ప్యూర్గా దొరికినా దొరకకపోయినా యాజ్ కంపేర్డ్ టు అదర్ మెటల్స్ ఏ మెటల్స్తో చూసుకున్నా కూడా ఈ మెటల్స్ వచ్చేసరికి కరోజన్ అనేది తక్కువ ఉంటుంది నాకు రైట్. అండ్ ఈ ప్యూర్ మెటల్స్కి కావలసిన ప్రాపర్టీస్ ఏంటంటే డిఫికల్టీస్ డ్యూరింగ్ పోరింగ్ అవేమీ ఉండకూడదు. సో చూడండి ఏ మెటల్ ప్రాసెస్ హై మెల్టింగ్ పాయింట్ దే ఎగ్జిబిట్ సర్టెన్ డిఫికల్టీస్ ఇన్ క్యాస్టింగ్. సో ఇంత హై మెల్టింగ్ పాయింట్ ఉంది ఇన్ని ప్రాపర్టీస్ అన్ని మంచిగా చూసుకున్నా కూడా దే ఆటికి కొంత డిఫికల్టీస్ అనేవి రైజ్ చేస్తాయమ్మ ఎప్పుడు మనం మెటల్ అనేది పోర్ చేసినప్పుడు. సో మెటల్ పోర్ చేసినప్పుడు వాట్ ఆర్ ద డిఫికల్టీస్ దే ఆర్ రైజింగ్ ఈజ్ డ్యూరింగ్ పోరింగ్ డిఫికల్టీస్ డ్యూరింగ్ pouring. And next one is occurrence of several metal mold reactions and general tendency towards cracking. అంతే కదా cracking అనేది జరుగుతుంది ఎందుకని because it is having so and so definite property అనేది ఏదో తగ్గింది. And next one is their mode of solidification which may produce defective casting. So right? So ఇలాగా మనకి ప్రాపర్టీస్ అనేవి ప్రాపర్గా లేకపోతే ఆ మెటల్ ప్యూర్ మెటల్కి కనుక ప్రాపర్టీస్ అనేవి కండిషన్గా లేకపోతే వీఆర్ గెటింగ్ ద డిఫెక్ట్. సో దిస్ ఈస్ ద సొలిడిఫికేషన్ కర్వ్ ఫర్ మెటల్.
ఆల్ ఆఫ్ యూ జస్ట్ నోట్ ఇట్ డౌన్. ఈ కర్వ్ మిమ్మల్ని అడుగుతారమ్మా రేపు ఎగ్జామ్ లో కూడా. మెయిన్ మనకి ప్రొడక్షన్ టెక్నాలజీలో డ్రా ద సొలిడిఫికేషన్ కర్వ్ ఫర్ మెటల్స్ అన్నప్పుడు చూసుకోండి అమ్మా. వెరీ స్టార్టింగ్ ఇక్కడ మీకు యూ కెన్ అబ్జర్వ్ దిస్ ఈస్ ద పోరింగ్ టెంపరేచర్, దిస్ ఈస్ ద కూలింగ్ రేట్ రైట్. సో దిస్ ఈస్ ద థర్మల్ అరెస్ట్ అంటే కొంత టెంపరేచర్ దగ్గర అలా ఆగిపోతుంది. మనం ఎంత కూల్ చేసినా కూడా ఈవెన్ దో ఇంటర్నల్ గ్రెయిన్స్ ఈజ్ హ్యావింగ్ ఫర్ టైమ్ టెంపరేచర్ అంటే పైన లేయర్స్ వరకే మనం కూల్ చేయగలుగుతాం కానీ ఇంటర్నల్ లేయర్స్ మనం కూల్ చేయలేం. ఆ కూల్ చేయలేనప్పుడు ఆ ప్రాసెస్ అంటే దానంతట అదిగానే తగ్గాలి. లోపల ఇన్నర్ లేయర్స్ ఆఫ్ ద మెటల్ అనేది టెంపరేచర్కి అంటే రూమ్ టెంపరేచర్ రీచ్ అవ్వాలి అంటే ఇట్ విల్ టేక్ సమ్ టైమ్. ఆ టైమ్ని మనం ఏమంటున్నామంటే సొలిడిఫికేషన్ టైం అంటాం, లోకల్ సొలిడిఫికేషన్ టైం అంటాం. గుర్తుపెట్టుకోండి, పోరింగ్ టెంపరేచర్, నెక్స్ట్ కూలింగ్ రేట్, నెక్స్ట్ థర్మల్ అరెస్ట్ అంటున్నాం. థర్మల్ అరెస్ట్ అంటే ఏంటి? సొలిడిఫికేషన్ టైం. ఏంటి సొలిడిఫికేషన్ టైం అంటే? లోకల్ అంటే న్యూక్లియీ స్టార్ట్ అవుతుంది అంటే మనకు కనిపించే వరకు, అంటే న్యూక్లియీ అంటే స్టార్టింగ్ పార్ట్ ఆఫ్ ద పాయింట్ ఆఫ్ ద సొలిడిఫికేషన్. అవుటర్ లేయర్స్ అంతా కూడా మనకి ఏమనిపిస్తుంది చూడంగానే? వి కెన్ అబ్జర్వ్ విత్ అవర్ ఐస్, ఓకే ఇట్స్ సొలిడిఫైడ్. బట్ ఇట్స్ ద ఇన్నర్ లేయర్, ఇట్ ఈస్ హ్యావింగ్ ఎ క్రీమీ స్ట్రక్చర్ బికాస్ ఇట్ ఈస్ నాట్ సొలిడిఫైడ్ టు సమ్ ఎక్స్టెంట్. So therefore we are calling it as local solidification time. Therefore from the ఇక్కడ చూడండి pouring temperature దగ్గర నుంచి పూర్తిగా కంప్లీట్ అయ్యే వరకు కూడా దాన్ని మనం ఏమంటాము? టోటల్ టెంపరే సొలిడిఫికేషన్ టైం అంటాము. సో ఫైనల్లీ ఆఫ్టర్ కంప్లీషన్ ఆఫ్ ద సొలిడిఫికేషన్ ఈక్విలిబ్రియం ఫ్రీజింగ్ టెంపరేచర్ అంటే మనం పిక్లింగ్ అని చెప్పాం కదా. సో మొత్తం అంతా కూడా కూల్ అయిన తర్వాత ఇంకా కొంత పిక్లింగ్ అనేది చేస్తాం. ఎందుకు అంటే to get some properties of that particular casting. All right, so this is the solidification curve for the metal. All right, so this curve liquid metal cools from, already we have been already diagram chusam, liquid metal cools from A to B. So this is the A, liquid metal cools from A to B. అంతే కదా, ఫ్రమ్ బి టు సి దిస్ ఈస్ ద థర్మల్ అరెస్ట్ ప్రాసెస్. సో బి టు సి ద మెల్ట్ లెబరేట్ లేటెంట్ హీట్ ఆక్సిడేషన్ అండ్ టెంపరేచర్ రిమైన్స్ కాన్స్టెంట్. అదే కదా చెప్పాను నేను, దాన్ని ఏమన్నా మనం థర్మల్ అరెస్ట్ అన్నాం. దానికి వాడు ఏం చెప్తున్నాడు? టెంపరేచర్ రిమైన్స్ కాన్స్టెంట్, అక్కడ అలాగే ఉండిపోతుంది. సో దాన్ని మనం థర్మల్ అరెస్ట్ అంటున్నాము. So start solidifying at B and it is partly solid at any point between B and C, and at C metal is purely solid. అంతే కదా, ఫైనల్లీ ఎట్ సి అనే పాయింట్ దగ్గరికి వచ్చేపాటికి ఇట్ బికమ్స్ టు సాలిడ్. సో వేర్ యాజ్ ఫ్రమ్ సి టు డి ద సాలిడ్ మెటల్ కూల్స్ అండ్ టెన్ టు రీచ్ రూమ్ టెంపరేచర్. అంతే కదా, రూమ్ టెంపరేచర్కి కంప్లీట్లీ ఇట్ విల్ రీచ్. ద స్లోప్స్ ఆఫ్ ఏబి అండ్ CD depend upon the specific heats of liquid and solid metals respectively. So it is the pure metal curve. Mimmalni life long idi ventaadutune untundi, life long meer gurtu pettukovalasindi. Pure metal curve anedi meer eppudaina sare as a mechanical engineer idi compulsory andaru kuda gurtu pettukovalasindi. ఏ ఎగ్జామ్కి వెళ్ళినా, కాంపిటేటివ్ ఎగ్జామ్స్కి వెళ్ళినా కూడా ప్యూర్ మెటల్ కర్వ్కి రైట్ హ్యాండ్ సైడ్, సారీ లెఫ్ట్ హ్యాండ్ సైడ్ వర్టికల్ పొజిషన్లో ఉంది టెంపరేచర్. ఇట్లా ఇటువైపు లెఫ్ట్ హ్యాండ్ ఇదిగోండి చూడండి, మీకు ఇక్కడ మీరు గుర్తుపెట్టుకోవాలి నాన్న ఇవన్నీ కూడా. ఇది వచ్చేపాటికి టెంపరేచర్, ఇది వచ్చేపాటికి టైం. సో దిస్ ఈజ్ ఏ బి సి అండ్ డి. సో అకార్డింగ్ టు ద నొటేషన్స్ వీ హ్యావ్ బీన్ గివెన్ హియర్. సో బోత్ ఆర్ సేమ్. సో వన్ ఈజ్ ఈక్విలిబ్రియం కూలింగ్ అండ్ సెకండ్ వన్ ఈజ్ సూపర్ కూలింగ్ అంటే ఫాస్ట్గా. సో రైట్. సో న్యూక్లియేషన్ ఆఫ్ సాలిడ్ డస్ నాట్ స్టార్ట్ ఎట్ పాయింట్ బి రైట్, బట్ ఇట్ డస్ సో ఎట్ బి, దట్ ఈజ్ ఆఫ్టర్ లిక్విడ్ మెటల్ హ్యాస్ సూపర్ కూల్డ్. సో ఇదిగోండి, సూపర్ కూలింగ్ పొజిషన్ దగ్గరికి వచ్చేపాటికి స్టార్టింగే మీకు సొలిడిఫికేషన్ అనేది స్టార్ట్ అవుతుంది. వేరే ఇక్కడికి వచ్చేపాటికి న్యూక్లియ అనేది స్టార్ట్ అవ్వదంట. ఎప్పుడొస్తుంది? సి దగ్గరకు వెళ్ళేపాటికి న్యూక్లియేషన్ స్టార్ట్ అవుతుంది కంప్లీట్గా. సూపర్ కూలింగ్ వచ్చేపాటికి న్యూక్లియేషన్ అనేది స్టార్ట్ అవుతుంది స్టార్టింగ్ పాయింట్లోనే, బి అనే పాయింట్ దగ్గర రైట్. సో ద ఫెనామినన్ ఈజ్ నోన్ యాజ్ సూపర్ కూలింగ్ ఆర్ అండర్ కూలింగ్.
besides pure metals, supercooling may occur in alloys also. Example, gray cast iron. So the best example is gray cast iron. So right. So these are all the qualification of alloys. Alloyed metal process. Ante alloys ni. Ippudu varaku manam edaina pure metal isthunnam. Ippudu alloyed metal position kavalsina properties daniki unde main types avu chustunnam okkari. So alloyed metal possess high tensile strength, better high temperature strength, better corrosion resistance, improved machinability and workability, lower melting points, improved castability, and main types of alloys are solid solution alloys, eutectic alloys, ferritectic alloys. Already according to MMS meeku subject already jarugutundamma. మీరందరూ అందులో ఖచ్చితంగా వినాల్సిందే. మీరందరూ కూడా ఆ సబ్జెక్ట్ ఖచ్చితంగా వినాల్సిందే. ఎంఎంఎస్ మెటీరియల్స్ లో సాలిడ్ సొల్యూషన్ ఎలాయిస్ అంటే ఏంటి, ఎలక్ట్రిటెక్టిక్ ఎలాయిస్ అంటే ఏంటి, పెరిటెక్టిక్ ఎలాయిస్ అంటే ఏంటి. సో ఇవన్నీ కూడా డయాగ్రామ్స్ మీకు ఆల్రెడీ సార్ టీఆర్కే సార్ చెప్తా ఉంటారు. ఆల్ ఆఫ్ యూ జస్ట్ లిజన్ కేర్ఫుల్లీ ఫర్ దట్ సబ్జెక్ట్. అవి వింటే అవి ఏంటనేది మీకు ఇక్కడ తెలుస్తుంది. ఇవి మనం ఎక్కడ అప్లై చేస్తే దాని యొక్క బెండింగ్ మూమెంట్ ఎలా ఉంటుంది ఇవన్నీ చూస్తే ఎంవైఎస్ సబ్జెక్ట్. ఇవన్నీ కూడా ఇంటర్ కనెక్టివిటీ ఒకదానికొకటి. సో దీస్ ఆర్ ఆల్ ద కోర్ సబ్జెక్ట్స్. సో ఆల్ ఆఫ్ యూ నెక్స్ట్ ఇవి యూజ్ చేస్తే మనకి వచ్చే ప్రొడక్ట్స్ ఎలా ఉంటాయి అనేది మీకు మెషిన్ డ్రాయింగ్ ప్రొడక్షన్ డ్రాయింగ్. సో ఇవన్నీ కూడా ఒకదానికొకటి ఇంటర్ రిలేటెడ్ అని. సో ఆల్ ఆఫ్ యూ ప్లీజ్ కాన్సన్ట్రేట్ ఆన్ యువర్ కోర్ సబ్జెక్ట్స్. సో రైట్. So the binary, the curve shows the cooling curve shows the binary solid solution alloy. So it's going to be binary solid solution can be found.